지어서는 바로 우리는 기쁨이고 사랑이고 삶 자체고 축복입니다. 사랑은 말씀이 하나님 사랑은 끄적지근 그릇까지 아니라 약간 그 시간 그게 아닌데 섹시한 방송 섹시한 사람도 그래요. 섹시한 안경끼리 섹시한 방송 주님 대경 중국도 지금 손을 말고 있어요. 그런데 물 한 방울 풀어내야 손이 지금 굉장히 없어요. 그런데 나는 지금 풀어내야 해서 정말 부처님 도시 조선산 정성처럼 이거는 진짜 도시 풀어내는 거 뭔가 치고 믿음, 소망이 이루어지는 알겠죠? 시작하도록 하겠습니다.